हेलो गाइस वेलकम बैक टू अवर चैनल। सो 16th लास्ट टॉपिक वेसर की क्लासिफिकेशन आफ् द नेचर आफ् पार्शियल डिफरेंशियल इक्वेशन। सो ई टॉपिक वेसर की मन की एक्व 2 मार्क्स की इच्छे अवकाश हो 2 मार्क्स की इवकते 7 मार्क्स इस्ताड़ोसारी बट सिंपल प्रॉब्लम्स इवी सो चाला ईजी उन्मा। सो फस्ट वेसर की डेफिनेशन चूस्ते ए सेकंड आर्डर पार्शियल डिफरेंशियल इक्वेशन विच इज लीनियर with respect to the second order partial derivatives, that is RST is said to be quasi-linear PDE. అంటే ఇప్పటి వరకు మనం సెకండ్ ఆర్డర్ పార్షియల్ డిఫరెన్షియేషన్ ఈక్వేషన్లు మాత్రమే చూసాం, అంటే డో స్క్వేర్ ఎక్స్ స్క్వేర్ బై ఇది ఎగ్జాంపుల్ చూద్దాం, డో స్క్వేర్ జెడ్ బై డో ఎక్స్ స్క్వేర్ ప్లస్ డో స్క్వేర్ జెడ్ బై డో ఎక్స్ ఇంటూ డో వై ప్లస్ డో స్క్వేర్ జెడ్ బై డో వై స్క్వేర్ ఈజ్ ఈక్వల్ టు సమ్ ఫంక్షన్ ఏదో ఒకటి। सो इप्पटि वरकु मनं अन्नी सेकंड आर्डर चूसाम। सो आ सेकंड आर्डर लो ई आरएसटी अंटे इदि ऑलरेडी मनं डिस्कस दीनि आर अंटारु, दीनि एस, दीनि टी अंटारु। सो इंतवरकु उंटे एंटि मनं फुल लीनियर अनि चेप्पेस्तां, एंदुकंटे आर्डर सेम उंदि काबट्टि फुल लीनियर अनि चेप्पेस्तां। बट दीनि एप्पुडु क्वासी लीनियर अंटामंटे दीनि तोटि एक्स्ट्रागा सम ओटि, सो न्यू फंक्षन्स कनुक याड अय्यि उंटे, सपोज इक्कड डो स्क्वेर जेड बै डो एक्स स्क्वेर तो पाटू डो जेड बै डो एक्स अच्छे अलागे सेम डो स्क्वेर जेड बै डो वै स्क्वेर तो पाटू डो जेड बै डो वै उन। सो अब दीन पवर वर की 2 दीन पवर 1, सो अंत दीन पवर वर की 2 दीन पवर 1, सो आर्डर अने मत मारी उ। सो अब वाटे क्वासी लीनियर पार्शियल डिफरेंशियल इक्वेशन अटा। सो को अंत को लीनियर उ मिगता नॉन लीनियर। सो दी ओवराल मन इला रिप्रजेंटे आरआर, सो इध कैपिटल आर इंटू स्मॉल आर, आर कैपिटल आर इकड़ कैपिटल एस कैपिटल टी अने कोफिशिएंट्स अन्ट। इप्ड दीन कोफिशिएंट एंत 1, सो कैपिटल आर वाल्यू 1 अवुतुंदि। सो दीन कोफिशिएंट एस कोफिशिएंट कैपिटल एस, दीन टी अंटाम, दीन कोफिशिएंट कैपिटल टी प्लस सम फंक्षन्स इलांट फंक्षन्स एमन्ना उंटे दान्नि टोटल गा रिप्रजेंट चेस्तू इट्ला रास्तां। सो इप्पुडु ई फंक्षन मोत्तं लीनियर अव्वालनि एं लेदु, सो दाने क्वासी लीनियर पार्शियल डिफरेंशियल इक्वेशन अंट। सो आर एस टी मे बी फंक्शंस ऑफ एक्स एंड वाई, सो वीट कोफिशिएंट्स उंटाई कदा, सो ई कोफिशिएंट्स मे बी फंक्शंस ऑफ एक्स एंड वाई। सो वाट अंटे कोफिशिएंट्स अनेवी एक्स काम वाई फंक्शंस अयिना अयुंडोच्चु लेकपोते कांस्टेंट्स अयिना अयुंडोच्चु। सो इप्पुडु मेन टापिक वच्चेसरिकि मनकि एंटि नेचर नि अंटे आ ओक ईक्वेशन ओक नेचर एंटि అంటే అది ఎలా వర్క్ అవుతుంది, అంటే అది ఎలా బిహేవ్ చేస్తుంది అనేది। సో దీని ఈక్వేషన్ 1 అనుకుందాం। సో ది ఈక్వేషన్ 1 ఈజ్ సెట్ టు బి ఫస్ట్ ది ఎలిప్టిక్। సో ఇచ్చిన ఈక్వేషన్ అనుక మనం ఎలిప్టిక్ అని చెప్పాలంటే ఇఫ్ s స్క్వేర్ మైనస్ 4rt ఇస్ లెస్ దన్ 0 అయి ఉండాలి। सो मन केक्वेन दाटो आर एस टी कोफिशिएंट्स उठाई। सो आ कोफिशिएंट्स फार्मूला क्या सब्स्टिट्यूट एंटी एस स्क्वेयर माइनस 4 आर टी सब्स्टिट्यूट वे आंसर लेस दैन 0 दी अब आक्वेन अने एलिप्टिक बिहेव एलिप्टिकल अंत एलिप्स। नेक्स्ट सेकंड कंडीशन वेसर की पाराबोलिक अंत पाराबोलेला एपड़ो बिहेव एस स्क्वेयर माइनस 4 आर टी इक्वल 0 अब। नेक्स्ट थर्ड कंडीशन वेसर की हाइपरबोलिक, सो हाइपरबोलिक इफ एस स्क्वेयर माइनस 4 आरटी इज ग्रेटर दैन 0। सो इपड़े वाल्यू ग्रेटर दैन 0 अब हाइपरबोलिक। सो इप प्रॉब्लम चुदा। सो फर्स्ट प्रॉब्लम वेसर की क्लासिफाई नेचर ऑफ द गिवन इक्वेशन क्लियर मेंशन। सो डो स्क्वेयर यू बाय डो एक्स स्क्वेयर प्लस 2 इंटू डो स्क्वेयर यू बाय डो एक्स इंटू डो वाई प्लस 4 इंटू डो स्क्वेयर यू बाय डो वाई स्क्वेयर। सिंपल मन फार्मूला वेसर की कैपिटल आर स्मॉल आर प्लस कैपिटल एस स्मॉल एस प्लस कैपिटल टी स्मॉल टी प्लस फंक्शन वेसर की एक्स वै जेड पी क्यू अंटे दीन तो कंपेर से कैपिटल आर वाल्यू एंत, सो इधी स्मॉल आर अंट दीन कोफिशिएंट एंत 1, सो एस वेसर की कोफिशिएंट अंटे 2, टी वेसर की इधी 4। सो मन कौलेंटी एस स्क्वेयर माइनस 4 आर टी, सो एस स्क्वेयर अंटे 2 स्क्वेयर माइनस 4 इंटू आर वाल्यू 1 टी वाल्यू 4 अब 4 माइनस 16 अब माइनस 12 विच इज लेस दैन 0 देयरफॉर। सो द गिवन इक्वेशन इज, सो लेस दैन 0 वाबी एलिप्टिक।
అంతే, లెస్ దాన్ 0 వస్తే ఎలిప్టిక్. సో ఫార్ములా ఇది రాయండి, ఖచ్చితంగా ఫార్ములా రాస్తే ఫార్ములాకి కూడా మార్క్స్ ఉంటాయి కాబట్టి ఈ ఫార్ములా రాస్తే సరిపోతుంది. సో సెకండ్ ప్రాబ్లం చూద్దాం. క్లాసిఫై నేచర్ 2 ఇంటూ డో స్క్వేర్ యూ బై డో ఎక్స్ స్క్వేర్ ప్లస్ 3 ఇంటూ డో స్క్వేర్ యూ బై డో వై స్క్వేర్. సో ఇప్పుడు దీన్ని నేచర్ కావాలంటే మనం జస్ట్ సేమ్ గివెన్ ఫార్ములాతో కంపేర్ చేస్తే, సో ఇదేంటి స్మాల్ ఆర్ కదా, సో ఇది స్మాల్ టి. సో స్మాల్ ఆర్ కోఎఫిషియంట్ ఎంత, క్యాపిటల్ ఆర్ అంటే క్యాపిటల్ ఆర్ వాల్యూ 1. సో టీ యొక్క కోఎఫిషియంట్ ఎంత, క్యాపిటల్ టీ, క్యాపిటల్ టీ వాల్యూ వచ్చేసరికి కోఎఫిషియంట్ కాదు 3. సో ఎస్ వాల్యూ ఇచ్చాడా, సో ఎస్ వాల్యూ అంటే మనకి డో ఎక్స్ ఇంటూ ఎస్ టర్మ్ ఏంటి, డో ఎక్స్ డో యూ బై డో ఎక్స్ ఇంటూ డో వై. సో ఆ టర్మ్ ఏమి ఇవ్వలేదు కాబట్టి ఎస్ వాల్యూ 0. సో దేర్ఫోర్ ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ కనుక్కుంటే, ఎస్ స్క్వేర్ అంటే 0 స్క్వేర్ మైనస్ 4 ఇంటూ 6, ఆరు వచ్చేసరికి 1, టీ అంటే 3, అప్పుడు 0 మైనస్ 12. సో -12 ఆర్ వాల్యూ ఎంత, 2 కదా, సో 2, 4 3 12 12 2 24. సో ఎంత, -24 విచ్ ఈస్ లెస్ దాన్ 0. సో గివెన్ ఈక్వేషన్ ఈస్ ఎలిప్టిక్ అగైన్. సో నెక్స్ట్ వచ్చేసరికి సేమ్ క్లాసిఫై ద నేచర్ ఎక్స్ ఇంటూ డో స్క్వేర్ యూ బై డో ఎక్స్ స్క్వేర్ ప్లస్ వై ఇంటూ డో స్క్వేర్ యూ బై డో వై స్క్వేర్. సో నేను డైరెక్ట్ రాస్తున్నాను, క్యాపిటల్ ఆర్ వచ్చేసరికి ఎక్స్ కోఎఫిషియంట్ ఎంత, ఎక్స్, ఎస్ వచ్చేసరికి ఎస్ టర్మ్ ఏమి లేదు 0, టీ వచ్చేసరికి వై. సో దేర్ఫోర్ ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ, ఎస్ స్క్వేర్ అంటే 0 స్క్వేర్ మైనస్ 4 ఆర్ అంటే ఎక్స్ ఇంటూ వై. సో వాల్యూ ఎంత, 4 ఎక్స్ వై. సో ఇక్కడ మనకేంటంటే నార్మల్ కాన్స్టెంట్ రాలేదు, ఈ వాల్యూ అనేది నెగిటివ్ పాజిటివ్ చెప్పడానికి, బట్ ఇక్కడ ఏంటంటే ఎక్స్వై ఉంది. సో ఎక్స్ వాల్యూ ఏదైనా అవ్వచ్చు, వై వాల్యూ కూడా ఏదైనా అవ్వచ్చు. సో అప్పుడు మనం తీసుకోవాల్సిన కండిషన్స్ ఎలా ఉంటాయంటే, సపోజు మనకి ఎక్స్ 0 అయినా కానీ వై 0 అయినా కానీ టోటల్ 0 అయిపోతుంది. సో ఎక్స్ 0 ఆర్ వై ఈజ్ ఈక్వల్ 0. సో ఏది 0 అయినా సరే టోటల్ టర్మ్ ఏమవుతుంది, ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ అనేది ఈజ్ ఈక్వల్ టు 0 అయిపోతుంది. సో దెన్ అప్పుడు ఈజ్ ఈక్వల్ టు 0 అయిపోతే దెన్ ఇట్ ఈస్, సో దెన్ ఇట్ ఈస్ పారాబోలిక్. సో అప్పుడు పారాబోలిక్ ఫామ్లో అవుతుంది. నెక్స్ట్ కేస్ 2, ఇది కేస్ 1, నెక్స్ట్ కేస్ 2. సో ఈసారి కేస్ 2 తీసుకుందాం. ఎక్స్ గ్రేటర్ దాన్ 0 అయ్యి ఉండి, అంటే 0 వాల్యూ కంటే ఎక్కువ ఉండి, వై కూడా గ్రేటర్ దాన్ 0 అయితే అప్పుడు ఏమవుతుంది. సో 2 గ్రేటర్ దాన్ 0 అంటే పాజిటివ్ వాల్యూస్, పాజిటివ్ వాల్యూస్ తీసుకుంటే ఆల్రెడీ ఇక్కడ నెగిటివ్ ఉంది కాబట్టి అప్పుడు ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ ఏమవుతుంది, లెస్ దాన్ 0 అవుతుంది. సో దెన్ అప్పుడు ఏమవుతుంది, ఇట్ ఈస్ ఎలిప్టిక్, అప్పుడు దాన్ని ఎలిప్టిక్ అవుతుంది అది. సో అండ్ ఇంకో కండిషన్ వచ్చేసరికి, ఒకవేళ ఎక్స్ లెస్ దాన్ 0 అయ్యి ఉండి, అంటే ఎక్స్ వాల్యూ కనుక 0 కంటే తక్కువ ఉండి నెగిటివ్ వాల్యూస్, వై వాల్యూ కూడా 0 కంటే తక్కువ ఉంటే, సో అప్పుడు కూడా ఇక్కడ కూడా సేమ్, ఎక్స్ లెస్ దాన్ 0, వై లెస్ దాన్ 0. అండ్ సో ఎక్స్ వాల్యూ కనుక 0 కన్నా తక్కువ ఉన్నా, వై వాల్యూ 0 కన్నా తక్కువ ఉన్నా సరే అప్పుడు ఇక్కడ నెగిటివ్ వస్తాయి కదా, 2 నెగిటివ్ వస్తాయి కాబట్టి మైనస్ మైనస్ ప్లస్ అయింది కానీ బయట మైనస్ 1 ఉంది. సో అప్పుడు కూడా ఏమవుతుంది, లెస్ దాన్ 0 వస్తుంది. సో అప్పుడు కూడా సేమ్ ఎలిప్స్ అదే వస్తుంది. నెక్స్ట్ కేస్ 3 వచ్చేసరికి, ఇఫ్ ఎక్స్ గ్రేటర్ దాన్ 0, ఎక్స్ వాల్యూ 1 గ్రేటర్ దాన్ 0 అయింది, వై వాల్యూ కనుక లెస్ దాన్ 0 అయినా లేదా, అండ్ అని రాయాలి, ఆర్ ఎక్స్ వాల్యూ లెస్ దాన్ 0 అయ్యి అండ్ వై వాల్యూ గ్రేటర్ దాన్ 0 అయినా అనుకో, దెన్ అప్పుడు ఒకటి నెగిటివ్ అయ్యి ఒకటి పాజిటివ్ అయితే నెగిటివ్ నెగిటివ్ ప్లస్ అవుతుంది కాబట్టి పాజిటివ్ అయింది కాబట్టి టోటల్ ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ అనేది గ్రేటర్ దాన్ 0 అయిపోయింది. సో గ్రేటర్ దాన్ 0 అంటే దెన్ ఇట్ ఈస్ హైపర్బోలిక్. సో ఇవన్నీ ఎలా ఉంటాయంటే జస్ట్ అజంప్షన్స్ అనమాట మనం ఊహించుకొని. సో ఫస్ట్ ఏం చేశానంటే ఎక్స్ వాల్యూ వై వాల్యూ 0 తీసుకున్నాను, ఎక్స్ 0 అయినా సరే లేదా వై 0 అయినా ఇస్తే ఆర్ కండిషన్ యూజ్ చేసాయి, ఎక్స్ 0 ఆర్ వై 0, అప్పుడు ఏది 0 అయినా సరే టోటల్ ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ 0 అవుతుంది. సో అప్పుడు 0 అవుతుంది కాబట్టి మన కండిషన్ ప్రకారం ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ 0 అయితే పారాబోలిక్. నెక్స్ట్ సెకండ్ కేసులో, ఇప్పుడు ఎక్స్ గ్రేటర్ దాన్ 0, ఎక్స్ గ్రేటర్ దాన్ 0 అండ్ వై గ్రేటర్ దాన్ 0 అవ్వాలి, 2 0 అవ్వాలి, లేదా ఎక్స్ లెస్ దాన్ 0 అండ్ వై లెస్ దాన్ 0. సో ఇదొక కండిషన్, ఇదొక కండిషన్, ఏ కండిషన్ తీసుకున్నా సరే మనకి ఎస్ స్క్వేర్ మైనస్ 4 ఆర్ టీ లెస్ దాన్ 0 వస్తుంది. సో అప్పుడు దెన్ ఇట్ ఈస్ ఎలిప్టిక్. నెక్స్ట్ థర్డ్ కేసులో,
ఇప్పుడు ఎక్స్ వాల్యూ గ్రేటర్ దాన్ 0 తీసుకుందాం అండ్ వై వాల్యూ వచ్చేసరికి లెస్ దాన్ 0 తీసుకుందాం. అప్పుడు ఒకటి నెగిటివ్ వస్తుంది కాబట్టి నెగిటివ్ ఇక్కడ ఆల్రెడీ నెగిటివ్ ఉంది కాబట్టి రెండు మల్టిప్లై అయితే పాజిటివ్ వస్తుంది. సో ఈ కండిషన్లో అయినా సరే లేదా ఈ కండిషన్లో అయినా సరే మనకు వచ్చే వాల్యూ పాజిటివ్ అవుతుంది. సో దెన్ ఇట్ ఈస్ హైపర్బోలిక్. మీకు కావాలంటే వాల్యూస్ పెట్టుకొని కూడా చెక్ చేసుకోవచ్చు. ఓకేనా? సో నెక్స్ట్ ప్రాబ్లం వచ్చేసరికి క్లాసిఫై నేచర్. సో గివెన్ ఫంక్షన్ ఇచ్చాడు. సో డైరెక్ట్ రాస్తాను మనకి డో స్క్వేర్ యూ బై డో ఎక్స్ స్క్వేర్ యొక్క కోఎఫిషియంట్ ఏమవుతుంది క్యాపిటల్ ఆర్ అంటే ఎక్స్ ప్లస్ వన్. సో ఎస్ వచ్చేసరికి దీని యొక్క కోఎఫిషియంట్ ఏంది డో స్క్వేర్ యూ బై డో ఎక్స్ ఇంటూ డో వై కోఎఫిషియంట్ ఎంత? సో మైనస్ టూ ఇంటూ ఎక్స్ ప్లస్ టూ. సో ఆర్ ఎస్ అయిపోయింది టీ. టీ అంటే దీని యొక్క కోఎఫిషియంట్ ఎక్స్ ప్లస్ త్రీ. సో మనం కనుక్కోవాల్సింది ఏంటి ఎస్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ టీ కదా. సో ఎస్ స్క్వేర్ అంటే మైనస్ టూ ఎక్స్ ప్లస్ టూ హోల్ స్క్వేర్ మైనస్ ఫోర్ ఇంటూ ఆర్ ఎక్స్ ప్లస్ వన్. టీ అంటే ఎక్స్ ప్లస్ త్రీ. సో చేస్తే ఫోర్ ఇంటూ ఎక్స్ ప్లస్ టూ హోల్ స్క్వేర్ మైనస్ ఫోర్ ఇంటూ సో ఈ రెండు కనుక మల్టిప్లై చేస్తే ఎక్స్ స్క్వేర్ ప్లస్ త్రీ ఎక్స్ ప్లస్ ఎక్స్ ప్లస్ త్రీ. సో ఫోర్ ఇంటూ ఇదేమవుద్ది ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ ప్లస్ ఫోర్ ఎక్స్ మైనస్ ఫోర్ ఇంటూ ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ ఎక్స్ ప్లస్ త్రీ. సో లోపల మల్టిప్లై చేస్తే ఫోర్ ఎక్స్ స్క్వేర్ ప్లస్ సిక్స్టీన్ ప్లస్ సిక్స్టీన్ ఎక్స్ మైనస్ ఫోర్ ఎక్స్ స్క్వేర్ మైనస్ సిక్స్టీన్ ఎక్స్ మైనస్ ట్వెల్వ్. సో ప్లస్ ఫోర్ ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ ఎక్స్ స్క్వేర్ క్యాన్సిల్ మైనస్ సిక్స్టీన్ ఎక్స్ ప్లస్ సిక్స్టీన్ ఎక్స్ క్యాన్సిల్. అప్పుడు ఇంకేం వెళ్తుంది సిక్స్టీన్ మైనస్ ట్వెల్వ్. సో ఎంత? ఫోర్. ఫోర్ అంటే గ్రేటర్ దాన్ జీరో కాబట్టి సో ఇట్ ఈస్ గ్రేటర్ దాన్ జీరో అయితే హైపర్బోలిక్. సో గివెన్ ఈక్వేషన్ వచ్చేసరికి హైపర్బోలిక్ అన్నమాట. సో నెక్స్ట్ ప్రాబ్లం వచ్చేసరికి సేమ్ క్లాసిఫై ద నేచర్. సో ఇక్కడ చూస్తే మనం ఇది ఎలా ఉంది మన బేసిక్ ఈక్వేషన్ లాగా కంపేర్ చేస్తే ఆర్ఆర్ ప్లస్ ఈ త్రీ టర్మ్స్ కాకుండా ఎక్స్ట్రా కొన్ని ఫంక్షన్స్ వస్తాయని చెప్పి కదా సేమ్ అవే ఇచ్చాడు. సో అవి ఇచ్చినా ఇవ్వకపోయినా మనకు వాటితోటి ఏం యూజ్ లేదు కాబట్టి మనకు కావాల్సింది ఏంటంటే ఈ త్రీ టర్మ్సే. ఈ త్రీ టర్మ్స్లో నుంచే కదా మనకి ఏమైతే కన్సిడర్ చేస్తాం ఆర్ఎస్టీ వాల్యూస్. సో అది సో ఆర్ వచ్చేసరికి కోఎఫిషియంట్ ఆఫ్ డో స్క్వేర్ యూ బై డో ఎక్స్ స్క్వేర్ ఎంత? ఫోర్. సో ఎస్ వచ్చేసరికి దీని యొక్క కోఎఫిషియంట్ ఎంత? మైనస్ టూ. సో టీ వచ్చేసరికి ఎంత? దీని యొక్క కోఎఫిషియంట్ ఎంత? మైనస్ ఫోర్. సో దేర్ ఫోర్ ఎస్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ టీ దట్ ఈమ్స్ ఎస్ స్క్వేర్ అంటే మైనస్ టూ హోల్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ అంట ఫోర్ టీ వచ్చేసరికి మైనస్ ఫోర్. సో దట్ ఎంప్లాయ్స్ ఫోర్ మైనస్ ఆఫ్ మైనస్ ప్లస్ ఫోర్ ఫోర్స్ సిక్స్టీన్ సిక్స్టీన్ ఫోర్స్ సిక్స్టీ ఫోర్స్ టోటల్ 68 గ్రేటర్ దాన్ జీరో కాబట్టి సో దట్ ఈజ్ హైపర్బోలిక్. సో వాడు కావాలని ఎంత పెద్ద తీసాడు కన్ఫ్యూజ్ చేయడానికి సింపుల్ ఏం లేదు మనకు కావాల్సిన ఆర్ఎస్టీ వాల్యూసే. సో వాల్యూ సబ్స్టిట్యూట్ చేస్తే మీకు డైరెక్ట్గా ఆన్సర్ అనేది వస్తుంది. సో నెక్స్ట్ ప్రాబ్లం వచ్చేసరికి సేమ్ ఇది కూడా. సో క్లాసిఫై నేచర్. సో క్లియర్గా వాడు మెన్షన్ చేస్తాడనమాట క్లాసిఫై ద నేచర్ ఆఫ్ ద ఫాలోయింగ్ ఈక్వేషన్ అని. సో మెన్షన్ చేయకపోతే నార్మల్గా సాల్వ్ చేయడమే. సో క్లియర్గా వాడు మెన్షన్ చేస్తాడు నేచర్ ఏంటి కనుక్కోండి. సో ఆర్ వాల్యూ వచ్చేసరికి దీని యొక్క కోఎఫిషియంట్ ఎంత? వన్. సో ఎస్ వాల్యూ వచ్చేసరికి దీని యొక్క కోఎఫిషియంట్ ఎంత? ఫోర్. టీ వాల్యూ వచ్చేసరికి దీని యొక్క కోఎఫిషియంట్ సో ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ వై స్క్వేర్. సో దేర్ ఫోర్ ఎస్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ టీ. సో ఎస్ స్క్వేర్ అంటే ఫోర్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ అంటే వన్. టీ వచ్చేసరికి ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ వై స్క్వేర్. సో అప్పుడు ఫోర్ స్క్వేర్ మైనస్ ఫోర్ ఆఫ్ ఎక్స్ స్క్వేర్ ప్లస్ ఫోర్ వై స్క్వేర్. సో రెండిట్లో ఫోర్ ఉందిగా ఫోర్ కామన్ తీస్తాం. ఫోర్ కామన్ తీస్తే అప్పుడు ఏం మిగులుతుంది మనకి? ఫోర్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ వై స్క్వేర్. సో క్లియర్గా మనకు వచ్చింది ఏంటి ఎస్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ టీ వచ్చేసరికి ఫోర్ ఇంటూ ఫోర్ మైనస్ ఎక్స్ స్క్వేర్ మైనస్ ఫోర్ వై స్క్వేర్. సో ఇక్కడ కూడా మనకి డైరెక్ట్ లేదు కాబట్టి ఎక్స్ వై సంబంధించిన వాల్యూస్ ఉన్నాయి కాబట్టి సో మనం కండిషన్స్ అనేవి చేసుకుంటూ వెళ్దాం. సో ఫస్ట్ ఏం చేద్దాం అంటే ఇఫ్ ఎక్స్ ఈజ్ఈక్వల్ జీరో వై ఈజ్ఈక్వల్ జీరో పెట్టాం అనుకోండి. ఇనీషియల్గా ఎక్స్ వాల్యూ జీరో పెడతాం వై వాల్యూ జీరో పెడితే టోటల్గా ఇది జీరో అయిపోతుంది. అప్పుడు ఫోర్ ఇంటూ ఫోర్ ఎంత? సో ఇది జీరో అయిపోతే ఫోర్ ఇంటూ ఫోర్ వచ్చేసరికి సిక్స్టీన్. సిక్స్టీన్ అంటే గ్రేటర్ దాన్ జీరో. అప్పుడు ఎస్ స్క్వేర్ మైనస్ ఫోర్ ఆర్ టీ వచ్చేసరికి గ్రేటర్ దాన్ జీరో అవుతుంది. సో అప్పుడు గ్రేటర్ దాన్ జీరో అంటే హైపర్బోలిక్. నెక్స్ట్ కండిషన్ చూద్దాం. సో ఇప్పుడు సో నెక్స్ట్ ఇప్పుడు ఎక్స్ వాల్యూ వచ్చేసరికి టూ పెట్టాం అనుకోండి. అంటే ఇఫ్
एक्स इज इक्वल टू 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 स्क्वेर अंत फोर कदा अब फोर माइनस फोर जीरो अंड वाई इज इक्वल जीरो एक्स वाल्यू टू वाई इज इक्वल टू जीरो अब एक्स वाल्यू टू अंत इक फोर अवतनी चूस्ते फोर इंटू फोर माइनस एक्स वाल्यू टू पेटा टू स्क्वेर अंत फोर माइनस फोर इंटू वाई वाल्यू जीरो जीरो अब फोर इंटू फोर कैंसल जीरो अब जीरो इंको कंडीशन आर ई सारी एक्स वाल्यू जीरो अंड वाई वाल्यू वन पेटा सो वाई वाल्यू वन बैठना सर अब सेम फोर इंटू फोर माइनस एक्स प्लस जीरो माइनस फोर इंटू वाई प्लस वन वन पेटा अब फोर अब प्लस फोर माइनस फोर कैंसल फोर इंटू जीरो जीरो सो इंडायरेक्ट मनमेम एपू जीरो अब ग्रेटर दैन अब लेस दैन मनमे वेरीफाई चेयर सो वाल्यूस पेको सो एपड़े मन एक्स प्लेस एंतते मन को फोर अवतनी टू पड़ते फोर अवतनी फोर आलरे फोर माइनस फोर अच्छे जीरो अब इध जीरो अब वै वाल्यू जीरो अब टोटल जीरो सो अट्ला मन अज्यूम चुस्काली अंड इंकोटे इकड़ एक्स स्क्वेर वै स्क्वेर उन्नाई सो स्क्वेर उबी नेगेटिव वाल्यूस पेटना अदे वस्तु पॉजिटिव वाल्यूस पेटना अदे वस्तु सो अब इकड़ेमेंटे एक्स प्लस आर माइनस टू वै प्लस आर माइनस वन अना पेटू सो अब कंडीशन एस स्क्वेर माइनस फोर आर टी जीरो सो दट पाराबोलिक सो अब पाराबोलिक नेक्स्ट थर्ड कंडीशन इफ इफ एक्स ग्रेटर दैन टू टू कंटे पेरिगिंदनुकोंडि एक्स वाल्यू टू कंटे पेरिगिंदंटे सपोज थ्री तीसुकुंदाम सो फोर इंटू फोर माइनस थ्री तीसुकुंटे थ्री स्क्वेर अंटे नाइन सो नुव्वु वै वाल्यू एमैना तीसुको सो सपोज जीरो तीसुको अप्पुडु एं अवुतुंदि फोर इंटू फोर माइनस नाइन अंत माइनस फाइव अवुतुंदि माइनस ट्वेंटी लेस दैन जीरो अवुतुंदि सो नुव्वु वै वाल्यू जीरो तीसुकुंटे माइनस ट्वेंटी वच्चिंदि नुव्वु इंका पेद्द वाल्यूस तीसुकुंटे इंका माइनस लो वेल्लिपोता उंडिद्दि सो एक्स वाल्यू ग्रेटर दैन टू अयिना सरे आर इंकोटी नेक्स्ट वेसर की इक मन कंडीशन वै प्लस आर माइनस वन उ अंत इंदा दीकने प्रकार जीरो एपड़े वै प्लस प्लस आर माइनस वन बेटी सो वै गुड़ा ग्रेटर दैन वन दी अटे वै कंटे सो सपोज कंटे नथिंग बट रेकंदा इपू सो टू सब्स्टिट्यूट फोर इंटू फोर माइनस सो एक्स वाल्यू मिनिमम जीरो पे माइनस फोर इंटू सो वन कंटे टू टू स्क्वेर सो फोर इंटू फोर माइनस इक टू स्क्वेर अंटे फोर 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 सिक्सटीन सो फोर इंटू माइनस ट्वेल्व अब माइनस फारटी एट लेस दैन जीरो सो नु एक्स वाल्यू इक्वेशन एक्स वाल्यू जीरो पेट्टुकोनी वै वाल्यू ग्रेटर दैन वन अंटे टू नुंची अप टू इन्फिनिटी दा पेट्टुकुन्ना इक्कड जीरो वस्तुंदी सो एक्स वाल्यू टू कंटे एक्कुव पेट्टुकुन्ना जीरो अवुतुंदी वै वाल्यू वन कंटे एक्कुव पेट्टुकुन्ना सो एदी पेट्टुकुन्ना सरे मनकी नेगटिव वाल्यूस वस्तुन्नाई सो एक्स ग्रेटर दैन टू आर वै ग्रेटर दैन वन एस स्क्वेर माइनस फोर आर टी लेस दैन जीरो अवुतुंदी सो अप्पुडु कंडीशन एंटंटे लेस दैन जीरो काबट्टी एलिप्टिक सो बेसिक इवन्नी अजम्पशन्स अन्नमाट सो मन की जीरो रावालंटे ए वाल्यूस पेड़ते जीरो अवुतुंदी सो ग्रेटर दैन वाल्यूस रावालंटे पॉजिटिव वाल्यूस रावालंटे अप्पुडु एक्स वै वाल्यूस एला तीसुकोवाली लेस दैन जीरो रावालंटे अप्पुडु एक्स वाल्यू एवी तीसुकुंटे अंटे ए वाल्यू दग्गर कंटे एक्कुव तीसुकुंटे मन की लेस दैन जीरो वस्तुंदी सो थ्री कंडीशन्स एग्जिस्ट अवुतायी काबट्टी मनं थ्री कंडीशन्स रफ्लो अज्यूम चेसुकोनी अंटे रफ्लो चूसुकुंटू दान्नि बट्टि रासेयडमे सो फाइनल इंकोक प्रॉब्लम सेम क्लासिफाई द नेचर आफ द गिवन इक्वेशन सो आर वाल्यू वच्चेसरिकि एक्स स्क्वेर एस वाल्यू लेदु काबट्टि जीरो टी वाल्यू वच्चेसरिकि वन माइनस वै स्क्वेर सो एस स्क्वेर माइनस फोर आर टी तीसुकुंटे जीरो स्क्वेर माइनस फोर इंटू एक्स स्क्वेर वन माइनस वै स्क्वेर कनुक्कुन्नाम सो इक्कड कूडा मनकि डैरेक्ट गा लेदु एक्स संबंधी वै संबंधी इच्चाडु काबट्टि सो मनं दीनि गमनिंचे फस्ट एक्स स्क्वेर उंदि वै स्क्वेर उंदि अंटे एक्स प्लस लो नेगटिव वाल्यूस पाजिटिव वाल्यूस एवि पेट्टिना सरे अभी पॉजिटिव అయిపోతాయి అన్నమాట सो फस्ट చూద్దాం మనకి సపోజ్ x 0 పెట్టాం అనుకోండి x 0 పెడితే ఇది మొత్తం 0 అయిపోతుంది सो y ప్లేస్ లో ఏం పెడితే ఇది మొత్తం 0 అయిపోతుంది y ప్లేస్ లో 1 పెట్టాం అనుకోండి 1 y ప్లేస్ లో 1 పెడితే 1 1 0 అవుతుంది y ప్లేస్ లో -1 పెట్టినా సరే ఆల్్రెడీ స్క్వేర్ ఉంది కాబట్టి 0 అయిపోతుంది सो ఇఫ్ x 0 ఆర్ x 0 అయినా సరే లేదా y ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ 1
y ప్లేస్ లో ప్లస్ ఆర్ మైనస్ 1 పెట్టినా లేదా x 0 పెట్టినా r అని ఎందుకు అర్థం అంటే ఏ జరిగినా సరే టోటల్ ఈక్వేషన్ ఏమవుద్ది s స్క్వేర్ మైనస్ 4rt అనేది టోటల్ 0 అయిపోయింది సో అప్పుడు దట్ ఇస్ పారాబొలిక్ सो अब आवेशन पाराबोली ऐक्टेद ये कंडीशन जगना सर सो नैक्स्ट सैकंड कंडीशन वर की सो एक्स जीरो अच्छे सो एक्स ग्रेटर दैन वन बैठा अटे एक्स ग्रेटर दैन जीरो अंत जीरो कटे एक्व अंटे वन टू थ्री अंड सो अनक एंड दी तो एंड सो एम पेटना सर ग्रेटर दैन जीरो आर लेस दैन जीरो जगना सर सो अब मन एक्स ग्रेटर दैन जीरो कई वाल्यू वेसर की इक आल प्लस आर् माइनस वन अंत खचित नाट ईक्वल टू प्लस आर् माइनस वन अवाली सो वै वाल्यू कक्स ग्रेटर दैन जीरो वै वाल्यू वेसर की प्लस आर् माइनस नाट वन अटे रूम वाल्यूस का ये वाल्यूना जीरो आनेको लेदा वन फोर वन का टू अंड सो आदा माइनस टू माइनस थ्री लेदा प्लस टू प्लस थ्री अट्ला वाल्यूसो बट प्लस आर् माइनस वन मतकू एंड एक्स वर ग्रेटर दैन जीरो सो एना सर ग्रेटर दैन जीरो सर अब मन को वाल्यू एला उदे सो दीन प्रकार एक्स ग्रेटर दैन जीरो अंत वन एक्स इज इक्वल वन वै प्लस आर माइनस नॉट इक्वल सपोज वै इक्वल टू दी सब्स्टिट्यूट सो माइनस फोर इंटू वन इंटू वन माइनस वै स्क्वेर अंत टू स्क्वेर सो माइनस फोर इंटू वन माइनस टू स्क्वेर अंत फोर सो माइनस फोर इंटू माइनस थ्री अब प्लस ट्वेल्व सो प्लस ट्वेल्व वस्तु सो ई वालूस कंटे माइनस माइनस मोतम प्लस अवतनी अब एस स्क्वे माइनस फोर आरटी ग्रेटर दैन जीरो सो ग्रेटर दैन जीरो अंटे हाइपरबोलिक इपू एक्स ग्रेटर दैन जीरो वाई वेसर की प्लस आर माइनस एंड इंकोटी सो अंड लेस दैन जीरो एपड़ वस्तदे इप्ड सपोज वै ईक्वल टू जीरो वै ईक्वल टू जीरो अब माइनस फोर इंटू माइनस फोर एक्स स्क्वेर इंटू वन माइनस जीरो अंत माइनस फोर एक्स स्क्वेर नु एक्स वाल्यू एवना पे नीचे वाल्यू अंत नेगेटिव अयिपोद्दि सो सो एक्स ग्रेटर दैन अयिन जीरो तीसुकोवच्चु ग्रेटर दैन जीरो दीन्नि एला रायोच्चंटे सिंपल गा माइनस इनफिनिटी टू एक्स टू इनफिनिटी माइनस इनफिनिटी नुंडि प्लस इनफिनिटी वरकु एक्स अंड दीन तो पाटु एक्स नॉट इक्वल टू जीरो कूडा तीसुकोवाली एक्स वाल्यू नॉट इक्वल टू जीरो एंदुकंटे एक्स वाल्यू जीरो गनकपोते टोटल जीरो अयिपोद्दि सो एक्स ग्रेटर दैन जीरो अना सर लेदा आर इकट्छ एक्स लेस दैन जीरो अना सर एक्स लेस दैन जीरो वाल्यू अना एक्स ग्रेटर दैन जीरो वाल्यू अना सर अंड वै प्लस आर माइनस वै वेसर की नॉट इक्वल टू प्लस आर माइनस वन अवते अब मन के हाइपरबोलिक सो थर्ड कंडीशन वेसर की इफ वै इज इक्वल टू जीरो वै वाल्यू जीरो अच्छे अब एक्स वेसर की सेम माइनस इनफिनिटी टू लेस दैन एक्स इनफिनिटी अंड अलांग विथ एक्स नॉट इक्वल टू जीरो सो माइनस इनफिनिटी नुंडि प्लस इनफिनिटी ए वाल्यू अनि तीसुको कानी जीरो मात्रं तीसुकोकूडदु अंड वै वाल्यू गनुक ओकाल जीरो तीसुकुन्नाम अनुको अप्पुडु एं वच्चिदंटे मनकि s स्क्वेर माइनस फोर आरटी वच्चेसरिकि लेस देन जीरो अवुतुंदि एंदुकंटे माइनस फोर उंदि अप्पुडु नुव्वु x वाल्यूलो माइनस इनफिनिटी टू प्लस इनफिनिटी अंटे ए वाल्यू तीसुकुन्ना सरे स्क्वेर उंदि काबट्टि पाजिटिव अयिपोयिदि इंटू माइनस उंदि काबट्टि नेगेटिव वस्तुंदि सो लेस देन जीरो अवुतुंदि काबट्टि अप्पुडु आ ईक्वेशन एलाग बिहेव चेस्तुंदंटे लेस देन जीरो काबट्टि एलिप्टिक सो ओवराल मन की वच्चिन एक्सप्रेशन लो ए वाल्यूस पेड़ते मन की एस स्क्वेर माइनस फोर आर टी जीरो वस्तुंदी ए वाल्यूस तीसुकुंटे अप्पुडु हाइपरबोलिक अवुतदी एलिप्टिक अवुतदी अनेदी मनं जस्ट लो रफ लो अस्यूम चेसुकोनी ए कंडीशन्स तीसुकोवाली आ कंडीशन्स रास्ते सरिपोतुंदी सो मैक्सिमम इट्लांटि पेद्द पेद्द एं अडगडु जस्ट सिंपल गा कांस्टेंट्स डिस्कस चेसां कदा सो ई कांस्टेंट्स इलांटि अडुगुतादु चाला तक्कुव वीटिल्नि अडगडं